ลุงดมเล่าเรื่องผีครับ เรื่องที่เป็นตำนาน เรื่องลี้ลับ นั่นก็คือเรื่องของแมวเก้าชีวิต สัตว์เลี้ยงที่คนเอิ้นชื่อกัน แล้วก็รู้จักชื่อกันดี นั่นก็คือแมว หากสิเว้าถึงสัตว์เลี้ยงที่อยู่คู่กับมนุษย์ คู่กับคนไทยมาโดนแสนโดนเป็นพันๆ ปี หนึ่งในนั้นก็คือแมวนั่นเอง สัตว์เลี้ยงตัวน้อยๆ ที่เบิ่งแล้วเป็นธรรมดาธรรมดา แต่แฝงไปด้วยเรื่องลี้ลับ ความเชื่อ และเป็นตำนานอีกหลายต่อหลายอย่างอยู่ในแมวนั่นเอง อยู่ในหมู่คนโบราณ โดยเฉพาะตามความเชื่อของพื้นบ้าน มีคำคำหนึ่งที่เอิ้นกันขานกันมาโดนแสนโดน นั่นก็คือคำว่า แมวเก้าชีวิตครับคุณผู้ฟัง คำว่าแมวเก้าชีวิตบ่ได้หมายถึงว่าเป็นแมวธรรมดา แต่เป็นหมายถึงสัตว์เลี้ยงที่เชื่อกันว่าสามารถก้าวข้ามระหว่างโลกมนุษย์กับโลกวิญญาณได้เป็นอย่างดี เคยสังเกตบ่ว่าในบรรดาสัตว์เลี้ยงทั้งเบิดที่อยู่ในตอนนี้ เช่นอย่างสุนัข เห่าหอน เรียกตัวเองว่าหมา บ่ บ่แม่นครับ ไก่ ได้ขันว่าไก่บ่ บ่แม่น งัวควาย ได้ฮ้องว่างัวควายบ่ บ่แม่น แต่มีเพียงสัตว์เลี้ยงชนิดเดียวเท่านั้น ที่เวลาฮ้อง เอิ้นชื่อเจ้าของ เรียกชื่อตนเองได้อยู่ตลอดเวลา นั่นก็คือแมวนั่นเอง เป็นเสียงที่เฮาได้ยินชินหูชินตาอยู่ตลอดเวลา คนโบราณเชื่อว่านี่บ่แม่นเรื่องบังเอิญ มีตำนานเล่าว่าในอดีตกาล แมวเคยเป็นสัตว์เลี้ยงที่ถูกใช้ให้เป็นผู้เฝ้าประตูระหว่างภพภูมิ ระหว่างโลกมนุษย์กับโลกสวรรค์ หรือว่าโลกเทวดากับโลกภูตผีปีศาจนี่แหละครับ เสียงฮ้องของแมวบ่แม่นเพียงเสียงธรรมดา บ่แม่นเสียงแมวธรรมดา แต่เป็นเสียงที่สามารถเรียก เตือน หรือว่าแม้แต่สื่อสารกับสิ่งที่เหลียวบ่เห็น แมวสามารถเหลียวเห็นมองเห็นในเวลาเดียวกันครับ บ้านบางบ้านเชื่อว่าถ้าแมวฮ้องผิดเวลา โดยเฉพาะในตอนกลางคืน เวลาเงียบๆ นั่นอาจบ่แม่นการเอิ้นการฮ้องธรรมดา แต่เป็นการมองเห็นบางสิ่งที่คนเหลียวบ่เห็น แต่แมวสามารถมองเห็นในตอนนั้น คำว่าแมวเก้าชีวิตกับลางบอกเหตุ ในตำนานพื้นบ้านหลายพื้นที่เชื่อกันว่าแมวเป็นสัตว์ที่รู้เหตุการณ์ล่วงหน้า แมวสิจ้องมองความว่างเปล่าในตอนนั้น แมวที่ขนลุกโดยบังเอิญ หรือว่าโดยที่บ่มีสาเหตุ แมวที่ฮ้องเสียงยาวๆ ตอนดึกๆ สิ่งเหล่านี้ถูกตีความว่าอาจมีวิญญาณ หรือพลังงานบางอย่างกำลังผ่านเข้ามาในบ้านหลังนั้น จึงเกิดคำถามว่าแมวบ่ได้อยู่แค่กับคนเท่านั้น แต่แมวยังยืนอยู่ระหว่างโลกมนุษย์กับโลกความตายนั่นเอง เหตุใดจึงเอิ้นว่าแมวเก้าชีวิต คำว่าแมวเก้าชีวิต หมายถึงการก้าวข้ามเส้นแบ่งระหว่างชีวิตคนกับชีวิตวิญญาณ คนโบราณเชื่อว่าแมวสามารถก้าวเข้าไปในโลกวิญญาณ และก้าวกลับออกมาได้อย่างสบายๆ ครับ มันจึงเป็นฉายา คนจึงตั้งว่ามันเป็นผู้เฝ้าระวัง และเป็นผู้เตือนภัยให้กับคนนั่นเอง บ้านใดที่เลี้ยงแมว เชื่อกันว่าแมวสิรับเคราะห์แทนเจ้าของบ้าน หรือว่าแทนคนที่เลี้ยงนั่นเอง แมวขับไล่สิ่งอัปมงคลออกไปโดยที่บ่รู้ตัว แล้วแมวเป็นสัตว์ที่เป็นมงคล หรือว่าเป็นสัตว์ที่อัปมงคลกันแน่ คำตอบในตำนานคือ ขึ้นอยู่กับการปฏิบัติของเจ้าของแมว เจ้าของบ้าน ถ้าเลี้ยงแมวด้วยความเมตตา ดูแลด้วยความฮัก แมวสิเป็นผู้คุ้มภัยคุ้มครองเฮาเอง แต่ถ้าหากเฮาเลี้ยงเขาแบบทอดถิ่ม เลี้ยงแบบถิ่มๆ ขว้างๆ การทารุณแมว หรือว่าการขับไล่โดยที่บ่ทราบสาเหตุ บ่มีเหตุอันควร เชื่อกันว่าอาจนำเคราะห์กลับคืนมาให้ผู้กระทำนั่นเอง คำเตือน เป็นคำเตือนของคนเฒ่าคนแก่ เรื่องราวที่เล่ากันว่า เรื่องทั้งเบิดนี่เป็นความเชื่อและเป็นตำนานที่เล่าขานกันมาโดนแสนโดน แมวอาจเป็นเพียงสัตว์เลี้ยงตัวหนึ่ง แต่สำหรับคนโบราณ มันคือสัตว์เลี้ยงที่มองเห็นในสิ่งที่มนุษย์เหลียวบ่เห็นนั่นเองครับคุณผู้ฟัง ความเชื่อดั้งเดิมของคนอีสาน แมวคือสัตว์ที่ก้าวข้ามระหว่างโลกมนุษย์กับโลกเทวดา ว่าโลกวิญญาณนั่นเอง มีเหตุการณ์เล่าต่อกันมาหลายต่อหลายครั้งว่า ซึ่งแล้วล้วนแล้วเกิดขึ้นอยู่กับบ้านที่เลี้ยงแมว เกิดขึ้นอยู่กับคนที่มักแมวเลี้ยงแมว แล้วก็เลี้ยงที่บ่ดี เลี้ยงในทางที่ผิด บางเรื่องบ่แม่นผู้ใดว่าสิอยากพิสูจน์ บ่มีไผกล้าพิสูจน์ บางเรื่องเจ้าของบ้านบ่ได้อยากจำ มีบ้านไม้หลังหนึ่งในชนบทในแถบอีสานครับ เลี้ยงแมวสีดำไว้ตัวหนึ่ง มันบ่ดุ มันบ่ซน แต่มีพฤติกรรมแปลกๆ ชอบอยู่คนเดียว ชอบอยู่ตัวเดียว ทุกคืนมันสิย่าง แล้วก็ไปนั่งตรงมุมที่ มุมห้องเดิมๆ นั่นล่ะ หม่องเดิมๆ คุณฟังเคยสังเกตบ่ว่าแมวเนี่ยมันสิขับถ่ายอยู่หม่องเดิม แล้วก็ไปนั่งอยู่หม่องเดิม จ้องมอง มองที่ไปอยู่ในความมืด อยู่ในใต้บันได แล้วนั่งนิ่งๆ บ่กระพริบสายตา มันจ้องมองอีหยังล่ะครับแมว บางครั้งเราก็สังเกตเห็นแมวว่า แมวเนี่ยมันจ้องมอง มองสัตว์เลี้ยงพวกหนูพวกหยังนี่นะครับ จ้องโดนๆ จนผิดสังเกต เจ้าของบ้านจึงเอิ้นถาม จึงลองเรียกถาม แต่มันก็บ่หัน แล้วอุ้มมันออกมา บ่ถึงชั่วโมงครับ มันก็กลับไปนั่งอยู่หม่องเก่าอีกคือเก่า คืนหนึ่ง แมวเริ่มฮ้องผิดสังเกต ฮ้องแบบบ่ธรรมดา แต่เป็นเสียงยาวๆ ต่ำๆ เหมือนกับว่าเสียงครางเอิ้นผู้ใดบางคนอยู่ในบ้าน คืนนั้นเอง เจ้าของบ้านฝันเห็นคนแก่ยืนอยู่ใต้บันได บอกเพียงว่า เขามาเฝ้า เขามาเฝ้าบ้านหลังนั้น มาเฝ้าหม่องนี้แทนคนอื่น คนที่นั้นเขาไปแล้ว มาเฝ้าแทน หลังจากนั้นแมวก็กลับไปนั่งตรงมุมนั่นอีกคือเก่า มีความเชื่อโบราณว่า ถ้าแมวฮ้องเสียงแหลมยาวๆ ในคืนที่เงียบผิดปกติ ฮ้องโดนๆ บ่นานสิมีข่าวร้ายในหมู่บ้าน หรือว่ามีข่าวร้ายอยู่ในบ้านหลังนั้น ผู้ชายคนหนึ่งเล่าว่าคืนก่อนวันที่ญาติเขาสิเสียชีวิตนั่นล่ะ แมวในบ้านของเขานี่ล่ะฮ้องบ่หยุดจักเทื่อ เดินวนรอบบ้าน ฮ้องอยู่รอบบ้าน เหมือนกำลังนับก้าวนับเวลาอยู่หม่องนั้น พอรุ่งเช้ายามมื้อเช้า ข่าวการเสียชีวิตก็มาถึงอีหลี คนเฒ่าคนแก่จึงบอกว่าแมวบ่ได้ฮ้องเพราะว่ามันหิว แต่มันฮ้องเห็นวิญญาณที่กำลังจากโลกนี้ไป มีบางบ้านบ้านหนึ่ง เจ้าของบ้านเล่าว่าเคยฝันร้ายซ้ำๆ อยู่แบบนั้น หรือว่ามีผู้ใดมาเอิ้นชื่อตรงหน้าบ้านตอนดึกๆ แต่คนอยู่ในบ้านบางคนถึงกับว่าฝันได้ยินเสียงแมวขู่โฟโฟโฟ เสียงแมว เสียงขู่ต่ำๆ เหมือนกับว่ามันเห็นสัตว์เลี้ยงหรือว่าเห็นหยังเข้ามาอยู่ในบ้าน มันกำลังปกป้องอาณาเขตของมัน คืนหนึ่ง เจ้าของบ้านสะดุ้งตื่นตอนดึก ได้ยินเสียงข่วนประตูดังแก๊กแก๊ก แมวมันชอบข่วนนะครับคุณผู้ฟัง เวลามันเตือนภัยมันหยังมันก็สิมาข่วนมาเอิ้น มาวนอยู่หั่นล่ะครับ มันเหมือนเป็นลางบอกเหตุกับแมว พอเปิดไฟไปเบิ่งเท่านั้น บ่มีผู้ใดอยู่ในบ้านนั่น บ่มีผู้ใดอยู่หม่องนั้น มีเพียงแมวนั่งขวางประตู นั่งขวางประตูแบบหางซี้อยู่แบบนั้นล่ะ ขนลุกขนตั้ง ตามันเขม็งจ้องออกไปตรงนอกความมืด หลังคืนนั้นฝันร้ายก็หายไปครับ ในงานศพของคนโบราณเชื่อว่ามักห้ามบ่ให้แมวนี่กระโดดข้ามโลงศพ ข้ามศพ เพราะเชื่อว่าศพอาจสิลุกขึ้นมาปลุกวิญญาณผีขึ้นมาอีกครั้งหนึ่ง มีคนเล่าว่าในงานศพศพหนึ่งเผลอปล่อยแมวเข้าศาลาวัด แมวเดินวนรอบโลง บ่ฮ้อง แต่นั่งมองนิ่งๆ ก่อนสิฮ้องเสียงสั้นๆ ครึ่งเสียง ครั้งเดียว ทันใดนั้น ไฟในศาลาดับวูบ ลมพัดแฮง เหมือนกับว่ามีผู้ใดเดินผ่านในตอนนั้น หลังจากนั้น พระต้องทำพิธีเร่งเผาศพ เร่งนำศพในคืนนั้น ทัน ทันที เพราะเชื่อว่าวิญญาณเริ่มบ่ปกติ เหตุการณ์เกิดขึ้นแบบนี้ครับ หลายบ้านพ้อว่าแมวสิแล่นตามอิหยังบางอย่าง ทั้งที่บ้านนั้นปิด บ่มีผู้ใดอยู่ แมวก็สิแล่นไปแล่นมา แล่นมาแล่นไป ในบ้านหลังนั้น เหมือนกับว่าไปบอกเหตุ คนโบราณเชื่อว่าแมวกำลังเดินประกบ ประกบอิหยังล่ะครับ เพื่อบ่ให้สิ่งนั้นเข้ามาในบ้าน มาใกล้เจ้าของมันนั่นเอง คนสมัยก่อนจึงเว้ากันว่าแมวบ่แม่นว่าเป็นสัตว์ธรรมดา มันบ่แม่นของผู้ใด แต่มันเลือกอยู่กับคนนั่นเอง แมวฮ้องเอิ้นชื่อเจ้าของ ชื่อตนเอง เพราะมันรู้ว่ามันคือเป็นผู้ใด มันเป็นผู้ใด และมันยืนอยู่ตรงใดระหว่างโลกสองฝั่ง นั่นก็คือโลกมนุษย์กับโลกวิญญาณ เรื่องทั้งเบิดนี่เป็นเรื่องที่เป็นตำนานและเป็นความเชื่อ เล่าปากต่อปากจากประสบการณ์ของคนโบราณ โปรดใช้วิจารณญาณในการรับฟังครับ แต่ถ้าหากสัตว์เลี้ยง นั่นก็คือแมว คืนใด ลองสังเกตดูว่า สังเกตให้ดีครับ คืนใดว่าแมวของเฮานี่กำลังมองอิหยังอยู่ในมุมบ้าน มุมมืดหม่องบ้านหลังนั้นละ ก็ให้พึงระวัง หรือว่ามีลางบอกเหตุให้เฮารับรู้ คุณผู้ฟังท่านใดที่มีเรื่องราวเกี่ยวกับแมว หรือว่าเกี่ยวกับสัตว์เลี้ยงอื่นๆ ก็สามารถปักคอมเมนต์มาใต้วิดีโอคลิปนี้ มาเล่าสู่กันฟัง อย่าเก็บไว้คนเดียวครับ ขอบคุณอีกครั้งหนึ่งสำหรับทุกท่านที่เข้ามารับฟัง ขอบคุณอีกครั้งหนึ่ง ห้องบันทึกเสียงลุงทวดเรคคอร์ด เล่าโดยลุงโดมเล่าเรื่องผี ลาทุกท่านไปก่อน คลิปนี้ สวัสดีครับ